이제 캠핑을 한 지 1년 반 정도 된 것 같다. 처음 캠핑을 시작한 이유는 삶의 행복을 찾기 위해서였다. 나는 무엇을 좋아하는 사람인가? 수개월을 찾아다닌 끝에 내가 좋아하는 것에 집합치는 캠핑이라는 것을 알게 되었다. 좋아하는 걸 하게 되니까 두려움이 사라졌다. 1년이 지나자 삶 속에 행복이 많이 찾아왔다. 너무 감사한 하루하루였다. 그러자 욕심이 생겼다. 행복한 걸 하면서 돈도 벌고 싶어졌다. 그저 감사한 뿐이던 나의 일상에 보상 심리가 찾아왔다. 조회수가 저조하고 성장이 멈춘 것 같은 느낌. 객관적으로 나 자신을 돌아보는 걸 또 수개월째 하고 있다. 결론. 그래서 내 영상을 왜 봐야 하는가? 명쾌한 답을 찾지 못했다. 나는 캠핑을 왜 하고 있는 걸까? 분명 좋아서 하는 건데 마냥 행복하지는 않다. 좋아하는 걸 하며 사는 것도 사회 속에서 하려면 관심이 필요하구나. 요즘 하는 나의 고민이다. 사랑받는 사람이 되고 싶다.
끝까지 들어주신 분들께 진심으로 감사를 드리며 여러분은 어떤 고민을 하면서 살고 계신지 궁금합니다.